গরন। রসুলে পাকর জলিল একজন সাহাবী, প্রথম নম্বরর সাহাবী, যেই সাহাবীর নাম অইলদে আবু বকর, খলিফাতুল মুসলিমিন আবু বকরে বয়ান ফরমার, আল্লার রসুলর সাহাবী আবু বকরে বয়ান ফরমার, একদিন মক্কাত্তুন বাইর অইয়েরে মদিনা শরীফর মাঝে যার, কুফার মাঝে যার, যেই জাগার মাঝে যাইবো জাগা ইয়ানর মাঝে যনর ফর দিয়েরে রসুলে পাকর সাহাবী খলিফাতুল মুসলিমিন আবু বকর জাগা ইয়ানর মাঝে যনর ফর দিয়েরে দেখে উগ্গো জানাজা হাজির অই, লাশ আগে গই। রসুলে পাকর সাহাবী আবু বকরে বয়ান ফরমার, যেই জাগার মাঝে যাইয়ুম, জাগা ইয়ানত্তুন আঁল্লাই এহন ইয়ান বেশি দরহার অই গই। আঁত্তুন কি নাম হঅদে, জানাজা ফরা ফরিবো, জানাজা ফেলাইয়েরে যাই ন ফারে। ন? আঁরা তো এহন সমাজর মধ্যে হনো মাইয়াফোয়া মরতফোয়া মারা যাইলে, এদিন হাম বাড়ি যাইগই। বউত হুদু মানুষ আছে রে সামাজিক হাজর মধ্যে হম যায়। ন? কবর কুড়াইলে মানুষ তো বানা যায়। এদিন হাম বাড়ি যাইগই। রসুলে পাকর সাহাবী আবু বকরে বয়ান ফরমার, জানাজা ফরা ফরিবো। আল্লার পয়গম্বরর সাহাবী আবু বকরে জানাজা ফরিগি, জানাজা ফরনর ফর দিয়েরে কফন দফনর মাঝে শরিক অই গিয়ে গই। জানাজা ফরনর ফরে কফন দফন গরনর ফর দিয়েরে যেত্তে মাডি দি ফেলার, নিজর হাতে কি নাম হঅদে, মানুষ ইবারে জাড়ি দিয়ে কি নাম হঅদে কবরর ভিতরে দি, কবরর ভিতরে দিয়নর ফর দিয়েরে, কি নাম হঅদে, মাথার হঅরগান খুলি দি, খুলি দিয়নর ফরে জাড়ি দি, তারফরে মেডি দি, জাড়ি আর মেডি দিয়নর ফর দিয়েরে, এন সমর মাইদ্যি অইন্য আরক ফাশত্তুন হাঁদি হাঁদিয়েরে উগ্গো মাইয়াফোয়া বলে আইয়্যে। হাঁদি হাঁদিয়েরে মাইয়াফোয়া আইয়েরে আল্লার পয়গম্বরর সাহাবী আবু বকররে বয়ান ফরমার, ও খলিফাতুল মুসলিমিন, ও আবু বকর, আজিয়া যে মানুষ মারা গেইয়্যে, অনে জানাজা দিলেন, অনে জানাজা ফরাইলেন, আবার দফন গরিবো। ওই ইবার নাম অইয়্যে দে জোহরাত, আর আঁই অইলাম দে জোহরাতর গর্ভধারণী মা। আঁই জোহরাতর মা। ও রসুলর সাহাবী আবু বকর, আঁরে আঁর ফোয়ারে চেহারাগান এক্কানা দেহাইবার ব্যবস্থা গরো। আল্লার পয়গম্বরর সাহাবী খলিফাতুল মুসলিমিন।